안녕하세요, 태령입니다. 자, 제가 오늘 이거 티닉스 잠깐만요, K7 이거 너무 오래 썼어요. 3년 돼가지고 이 키보드 바꿀 때도 됐고 때도 많이 탔고, 무슨 W키 이거 서드 아니 롤하느라고 롤하는 궁키하고 이 Q키 이거 Q 제일 많이 썼어요. 이거 때도 많이 타가지고 CS 써서 웃고 그래가지고 키보드 바꾸려 하는데, 예, 이거 추천 좀 해주세요. 이거 10만원 주고 샀는데 뭐 어디 팔아야 될지 모르겠는데, 예, 키보드 추천 좀 해주세요. 이거 되게 좋았어요. 예, 이거 막 이런 것도 되고 되게 좋게 썼어요. 이거 부품 나오고, 이거는 그냥 막 꺼지는 거, 숨쉬기 모드 등등이 있는데 가격대는 상관없고 좀 청축적으로 좋은 거 추천 부탁드립니다. 그럼 여기까지. 빠이빠이.